안녕 얘들아, 오랜만에 겟레디를 찍어볼 거야. 그리고 오늘 겟레디도 무편집으로 올릴 거야. 근데 완전 무편집은 아니고 살짝의 컷 편집만 들어간, 그래서 자막 없을 거고 제품명 없을 거고 뭐 기타 등등 여러가지 없을 게 많은데 그래도 봐줬으면 좋겠어. 근데 이거를 최대한 다 무편집으로 하고 싶은데 지금 날이 어두워서 지금 창가로 가져와서 찍고 있거든. 그러다 보니까 내가 제품을 여기다 가져오긴 했는데 제품 안 가져온 게 있으면은 저 화장대로 왔다 갔다 하면서 해야 될 것 같아서 그런 거는 좀 편집을 할게. 최대한 내가 짓거리는 이 장면은 최대한 이렇게 편집하지 않고 쭉 이어가도록 해보겠어. 이거 셀퓨전시 포스트 알파 쿨링 스킨 부스터 세럼. 근데 그 제품명은 내가 더보기에 따로 정리를 해놓을 거거든. 그러니까 제품명이 궁금하면은 그걸로 보면 되겠어. 이거 셀퓨전시랑 훈이언님이 공동 개발한 제품이잖아. 이거 원래 셀퓨전시 빙하 패드를 되게 잘 써가지고 얘도 너무 궁금한 거야. 왜냐면 그게 진짜 여름에 얼굴에 올려두면은 얼굴 열 내리는데 직방이라서 그걸 되게 잘 썼어서 얘도 또 궁금하기도 하고, 훈이언님이 또 만드셨다고 하니까 또 더 궁금해서 사봤는데 되게 괜찮아. 특히 나는 제일 마음에 드는 게 이렇게 펌핑 형태여가지고 얼굴에 바로 대고 몇 번 눌러서 바를 수 있는 것도 좋고, 그리고 정말 솔직히 객관적으로 말하면 완전 막 되게 쿨링이다, 막 되게 시원하다까지는 아니야. 근데 약간 은은하게 피부가 이렇게 좀 촉촉해지면서 시원해지는 느낌이 있어. 그래가지고 막 완전히 막 피부가 얼어붙을 것 같아, 이건 아니지. 근데 그렇게 하면은 또 자극이 좀 있을 것 같은데 자극도 없이 그냥 은은하게 피부가 좀 시원해지는 느낌이라서 피부 열 딱 내리기에 좋더라고. 아니 나 어제 매직을 했단 말이야. 다음 주에 이제 일본 여행 가야 되니까 여행 앞두면은 매직 한번 해야 되거든. 그래가지고 매직을 했는데 이제 오늘 또 약속이 있어서 나가야 돼서 쌤한테 물어봤더니 요즘 약이 좋아서 매직하고 다음날에 바로 머리 감아도 된대. 근데 전부터 그러시긴 했는데 내가 전에 매직했을 때는 다음날에 뭐 굳이 나갈 일 없으면은 막 2일까지는 참고, 나는 이제 머리가 많이 떡지기 때문에 막 3일까지는 못 버티고 2일까지는 참고 그랬었는데 오늘도 아침에 딱 일어났더니 머리가 약간 그거 있잖아, 기름질랑 말랑한 느낌인데 또 이렇게 안 감아도 될 정도로 이렇게 머리가 되게 차분하고 그래가지고 감지 말까 잠시 고민을 했는데, 근데 이제 나는 머리가 기름질 듯 말 듯 하면은 그때 안 감으면은 확 기름지거든. 그래가지고 머리를 감았어. 근데 뭐 약 좋아져가지고 괜찮다니까. 그리고 또 인터넷에 또 내가 막 또 믿지를 못해가지고 약간 의심이 많아가지고 또 막 검색을 했더니 정말 약이 많이 좋아져서 다음날에 머리 감아도 된다, 나도 막 다음날에 머리 감는다, 이런 분들이 많아가지고 머리를 그렇게 감았지. 그 다음에 이거 아누아 히알루론산 카테킨 카밍 패드. 카테킹 아니고 카테킨. 이거는 이렇게 패드인데 컬러가 약간 연두색이야. 약간 쌈무 같은 색이거든. 근데 그런 거 있잖아, 청담샵 쌤들이 메이크업 해줄 때 이제 뭐 피부 온도도 내려가고 붓기도 빠지라고 녹차에 이제 화장솜 이렇게 적셔가지고 패드팩을 해준다고 하더라고. 나는 뭐 청담샵을 안 가봐서 정말 그런지 아닌지는 잘 모르겠지만 어쨌든 이거 정말 그 메이크업 쌤이랑 같이 공동 개발한 제품이더라고. 그래가지고 이거는 제 브랜드에서 보내주셔서 쓰고 있는데 진짜 시원해. 셀퓨전시 에센스 올리고 그 다음에 이거 딱 피부에 올려두면은 약간 정말 더 시원하다고 해야 되나? 서로 시너지 효과가 있는 것 같아. 그리고 항상 나는 이런 씻고 나서 패드팩을 올려줄 때 스킨이나 뭐 그런 거를 1차적으로 한번 발라두고 올리거든. 그러니까 그럴 용도로 이렇게 탁탁 조합해서 쓰기 좋은 것 같아. 패드팩 할 때 원래 이렇게 볼이랑 이마 정도만 붙였었는데 코도 해줘야지. 이제 여름이라 코 모공도 많이 벌어지니까 코도 이렇게 해주고 여기도 좀 올려. 나는 이상하게 팩 같은 거를 하잖아. 그러면은 항상 이렇게 입 주변이 제일 금방 마르더라고. 여기가 뭔가 되게 건조한가 봐. 그래서 이 건조함으로 인한 이 붉은기인지는 모르겠는데 아무튼 그래가지고
한 장이 지금 손에 들고 있거든? 이거를 또 다시 넣을 순 없으니까 이렇게 옮겨가지고 붙여놔야겠다. 이렇게 하고 나는 머리를 좀 말리고 와야 될 것 같아. 이래서 중간중간 컷 편집이 들어갈 수 있다. 머리를 말리고 왔고 얘를 떼줄게. 지금 머리 말리고 또 뭐 이것저것 하느라고 시간이 꽤 지났는데도 아직도 되게 촉촉해. 떼기가 아깝지만 지금 시간이 없으니까 빨리 해야 돼. 한동안 여기 피부염이 빨갰던 게 좀 괜찮더니 요즘 또다시 이러고 있다. 왜 그러지? 이거는 레이어랩 데일리 퓨어 비타민C 세럼인데 이거 제이나님이 만든 브랜드잖아. 그래서 여기 거 이것저것 많이 써보고 있는데 이거 비타민C 되게 좋은 것 같아. 이제 순수 비타민이 피부에 좋다는 거는 이제 많이 알고 있잖아. 근데 나는 순수 비타민 되게 쓰고 싶거든? 근데 좀 쓸 때마다 항상 불편했던 게 뭐냐면 바르고 나면은 막 너무 막 누런 거야. 손 뭐 누래지는 거는 당연하고 이렇게 바르고 이게 흰 옷 입고 있다가 잠깐 이렇게만 해도 여기 이렇게 다 누래지고 또 잘 때 막 바르고 자면은 베갯잎 다 누래지고 물론 빨면 되긴 하지만 그게 좀 별로였단 말이야. 근데 얘는 그런 게 없어. 이렇게 바르고 나서 그냥 이렇게 휴지로 이렇게 손을 이렇게라는 단어를 왜 이렇게 많이 쓰지? 손을 닦아도 노란 게 안 묻어나와. 그리고 이 제형도 되게 가볍고 흡수가 잘 돼가지고 잘 쓰고 있고, 그리고 요즘은 순수 비타민도 냉장 보관 안 하는 제품들도 많은데 얘는 냉장 보관하는 게 좋다고 하더라고. 그래가지고 냉장고에 넣어서 쓰니까 진짜 좀 이렇게 한여름에 시원해서 좋은 것 같아. 지금 우리 집 바로 대각선에 공사를 한단 말이야. 왜 이렇게 우리 집은 항상 이렇게 근처에서 공사를 하는지 모르겠는데 토요일인데도 공사를 하나? 하네. 저기서 쾅쾅대는 소리가 자꾸 들어간다. 하지만 어쩔 수 없어. 이거를 또 다시 냉장고에 집어넣으러 가야 돼. 이래서 이번 영상은 컷 편집을 할 수밖에 없어. 그 다음에 아누아 PDR의 히알루론산 백수분 크림. 이것도 완전히 막 그런 젤 크림 느낌은 아닌데 요즘 계절에 그냥 너무 무겁지도 가볍지도 않은 느낌으로 쓰기 되게 좋더라고. 내가 요즘 유튜브 좀 열심히 하고 있잖아. 그래서 너네들도 좀 적지 않게 놀란 것 같은데 약간 계속 내가 이제 유튜브 좀 몇 달 쉬고 맨날 이랬잖아. 막 한참 반짝 올리다가 또 쉬고 올리다가 또 쉬고 계속 이래가지고 이번에는 좀 또 그런 현타라고 그래야 되나? 유태기가 또 세게 왔었단 말이야. 그래서 어떡하지? 막 계속 이런 생각을 하면서 이 유튜브를 좀 그만하고 싶다 이런 생각이 막 들었거든? 왜냐면 내가 진짜 한 지가 꽤 오래됐는데도 너무 이제 보여지는 성과가 이런 얘기를 너네한테 너무 자주 하는 것 같은데 이제는 마지막이야. 한번 들어봐. 성과가 없는 생각을 자꾸 하니까 도대체 뭘 위해서 이거를 해야 되나 이런 생각이 드는 거야. 뭔가 목적을 잃은 느낌이라고 해야 되나? 그래서 이거를 진짜 그만하고 싶다 이런 생각을 했다가 갑자기 어느 날 갑자기 짜증나는 거야. 내가 그래도 그러니까 뭔가 이렇게 나름 완전히 누가 봐도 열심히는 아니지만 나름 열심히 했는데 정말 이거를 다 끝내고 났을 때 정말 후회 없이 노력했다 이런 느낌은 또 아니거든? 정말 솔직히 말해서 그냥 뭐 그런 마음에 그런 문제도 있었지만 그냥 귀찮다는 이유로 막 영상 만드는 것도 미루고 막 이랬어가지고 정말 내가 죽자사자 열심히 하진 않았지 않느냐 이런 생각이 들고 또 막 그런 생각이 있는 것 같아. 만약에 내가 이게 본업이면은 엄청 정말 죽자사자 했을 수도 있겠지? 근데 일단 본업이 아니고 원래 하는 일이 있으니까 어쨌든 지금은 그 원래 하는 일이 우선이 돼야 되잖아. 그래서 그것도 좀 일에 치이고 막 이런저런 일도 있고 막 이랬다 보니까 유튜브를 좀 등한시하게 된 것도 있지. 그러니까 약간 뭐 어차피 유튜브 본업도 아닌데 이거 AHC 아이크림 본업도 아닌데 그냥 뭐 슬렁슬렁하지 뭐 취미생활이라고 생각하지 뭐 이런 생각을 했단 말이지. 근데 이게 또 마음이 양립하기가 힘든 게
그런 마음도 있고, 아니면은 내가 아무리 취미라도 죽자 서서 했어야지 뭔가 성과가 났었을까 이런 생각도 들고. 근데 내가 올렸던 영상들, 과거 영상들 막 조회수 같은 것도 보고 댓글 달아준 것도 보고 막 이랬는데, 진짜 옛날에는 그래도 올렸을 때 조회수가 나쁘지 않았거든. 지금 생각해보면 그때는 그게 나빴다고 생각했는데, 지금 나의 이 무너진 알고리즘으로 인한 나오는 조회수랑 비교해봤을 때 조회수도 괜찮단 말이야. 그리고 막 너네가 댓글 달아주는 그 댓글 수도 진짜 많았고, 그래서 약간 내가 스스로 성장할 수 있는 기회가, 유튜브가 커질 수 있는 기회가 몇 번이나 있었는데 그걸 내가 제대로 잡지 못했다는 생각이 드니까 막 스스로에게 짜증이 나는 거지. 그리고 지금 이제 와서 또 그만두자니 너무 막 이도저도 안 해보고 그만둔 느낌이 들어서 안 되겠다. 그만둘 때 두더라도 정말 최선을 다해보고 그만둬야겠다. 후회가 없을 때 그만둬야겠다. 이런 생각이 들어서 지금 후회 없이 하는 중이에요. 선크림은 이거 스쿠 거 바를게. 그래가지고 오늘 겟레디도 내가 마지막에 그 면세 하울 찍고 올리고 나서 지금 며칠이 지난 상태란 말이지. 근데 이제 그 며칠 사이에 영상을 찍을 수 있는 그런 상황이 아니었고, 뭐 미리 찍어둔 영상도 없었단 말이야. 그래서 이제 손 놓고 있었는데 또 겟레디를 한번 찍고 싶기도 했어. 그래서 계속 겟레디, 다음 영상은 겟레디 해야겠다 생각하고 있던 와중에 계속 이제 찍지 못하고 있었지. 근데 오늘이 토요일이거든? 근데 오늘 내일 지나면 이번 주가 끝나잖아. 근데 이번 주에 영상을 2개를 올리고 싶은 생각이 들어서 오늘 겟레디를 찍고, 만약에 내가 내일도 여유가 있었으면은 그냥 편집하는 겟레디를 올렸을 텐데 내일 뭐 하루 종일 편집을 해서 올린다던가. 근데 내일 또 가족들이랑 하루 종일 어디를 가야 돼가지고 이 영상은 오늘 찍어서 오늘 대충 컷 편집 툭툭 해서 올려야 되는 영상이라, 그래서 무편집으로 올린다. 목에도 발라야 되는데 오늘 약간 비가 오거든. 날도 흐리고. 그래가지고 그냥 최대한 손에 남은 것만 이렇게 끌어와가지고 목에 바를게. 아무튼 간에 그런 이유로 요즘 좀 유튜브를 열심히 하고 있다. 그래서 또 너네한테 되게 고맙다는 말을 하고 싶은 게, 그래도 정말 꾸준히 댓글 달아주고 내 영상 기다려주고 나의 근황 자체를 궁금해주는 애들이 많아서 그게 되게 고맙더라고. 나는 내가 유튜브를 나도 하고 있으면서 이제 다른 분들 채널에 가서 막 댓글 남기고 이런 거를 잘 안 하거든. 왜 그런지 모르겠는데 그렇게 되더라고. 그래서 그 영상에 뭐 댓글 남기고 그래 주는 게 진짜 쉬운 일이 아니라는 거를 알고 있어서 댓글 달아주는 게 너무 고마운 거야. 그래서 그런 너네에 대한 그런 고마운 마음이 되게 크고, 또 댓글 달아주고 그러면 이제 그거 보면서 힘내서 이제 또 영상 만들어야겠다 이런 생각도 하니까 댓글 많이 달아달라 그 얘기지 뭐. 아니 근데 비가 오는데 날이 왜 이렇게 더워? 항상 나 영상 찍을 때 덥다는 얘기를 너무 하는 것 같아. 이 방이 너무 더워. 에어컨을 달았어야 되는데. 그 다음에 웨이크메이크 디파이닝 커버 컨실 팟 미디움 살몬 피치. 이거는 내가 산 건 아닌 것 같고 뭐 사고 받은 것 같은데 화장대에 있길래 지금 한번 써보려고 이렇게 해가지고. 아니 나 수염 제모를 지금 계속 받고 있단 말이야. 내가 수염 제모를 거의 지금 남들이 봤을 때 몇 년 동안 받고 있다고 생각을 하는데, 시작은 몇 년 전에 했지만 계속 중간중간에 몇 번 받고 쉬고 몇 번 받고 쉬고 이래서 아직도 여기가 지금 이렇게 수염이 너무 남았어. 근데 이게 한번 시작했으면 끝을 봐야 되는 게 너무 이렇게 딱 이렇게 매기 수염만 남았단 말이야. 그리고 이런 데도 자잘하게 있긴 하지만 그거는 좀 잘 안 보이는데 여기가 너무 보여. 그래서 이거를 지금 이제 와서 그만할 수도 없어가지고 항상 그 수염 제모 받으러 갈 때마다 여기를 빡세게 해주세요, 조져주세요 이런 얘기를 하는데, 그렇게 해도 여기가 쉽게 안 없어지네. 지금 이런 데는 거의 안 나거든. 근데 여기가 너무 안 없어진다 수염이. 근데 진짜 거듭 얘기하지만 수염 제모는 빨리 시작해야 돼. 나는
왜 그런지 모르겠지만 몇 년 전부터 여기 턱 수염에 흰 수염이 나가지고, 흰 수염은 그 레이저 제모 안 되는 거 알지? 그래서 수염이 하얗게 시간이 지나면 이렇게 올라오거든. 그 꽤 많아. 나는 흰 수염이 몇 가닥 없는 줄 알았는데 꽤나 많더라고. 그래서 걔네가 너무 스트레스야. 근데 옛날처럼 이제 좀 이렇게 수염이 올라왔을 때 거무튀튀하진 않잖아. 흰 수염이니까. 그래서 막 그렇게 눈으로 보였을 때 시각적인 그런 건 별로 없는데, 내가 이렇게 만졌을 때 싹 그 수염에 손 긁히는 싹 그 느낌이 나니까 그게 너무 싫은데, 그거는 어쩔 수가 없다. 그래서 만약에 내가 정말 나는 나중에 막 수염 기를 거야, 나는 그런 마초적인 이미지가 나의 추구미야, 이러는 거 아닌 이상 웬만하면은 수염 제모는 미리미리 마음 먹었을 때 했으면 좋겠다. 그리고 요즘은 수염 제모도 가격도 많이 저렴해져가지고 하면은 좋을 것 같아. 오늘은 이거 헤라 글로우 쿠션 저번에 리뉴얼 돼서 새로 나온 거 이거 발라보려고. 이거 그때 샀는데 한 번도 안 썼거든. 그래서 오늘 처음 쓰는 거라서, 지금 막 최근에 내가 리뷰 올렸던 새로 나온 신상 쿠션들 많잖아. 이제 그런 애들을 써보는 게 오늘 영상의 취지에는 좀 더 맞을 텐데, 얘를 안 써보고 지금 여름이 될 수는 없을 것 같아서 지금 부랴부랴 써보려고. 이게 약간 그 유튜브 병이라고 해야 되나? 그런 게 좀 있어. 내가 그 영상을 업로드를 안 하는 그때도 뭔가 이제 신상 쿠션이 나왔다 그러면은 이거 리뷰하게 한번 사볼까? 이런 생각이 들어서 구매는 해놨는데 이제 써보지는 않는 그런 게 이제 유튜버 병이거든. 그리고 지금도 내가 이제 여름을 대비해서 막 반팔이나 이런 거 막 사뒀단 말이야. 근데 그런 걸 입지 못하고 있어. 이렇게 모아놨거든. 막 혹시 이거를 패션하울을 찍지 않을까 이런 생각 때문에 사재끼는 건 그렇게 사재끼면서 영상 찍기 전에 입지는 못하고 있다. 아니 그러면서 업로드는 왜 안 하냐고. 왜 안 했냐고 그동안. 아무튼 그래. 근데 패션하울은 아마 이게 내가 이제 다음 주에 일본을 가는데, 일본 갈 때는 입고 싶단 말이야. 그때는 입어야 된단 말이야. 그래가지고 그때 전에 일단은 찍어 놓던가 아니면은 정 안 되면 쇼츠로라도 뭘 샀는지만이라도 이렇게 쓱쓱 보여주고 싶긴 하거든. 그래가지고 그렇게 찍어볼까 생각 중이야. 근데 이거 좋다. 나 원래 헤라 글로우 쿠션도 되게 좋아했었거든. 근데 확실히 나는 좀 이렇게 글로우한 게 내 취향인 것 같아. 그리고 어제 그 라네즈 뮤이 쿠션으로 메이크업하고 이렇게 약간 그게 세미 매트로 마무리가 되지만 어쨌든 유분이 돌까봐 이런 데를 이제 파우더로 잡고 나왔단 말이야. 그랬더니 너무 시간이 지났는데도 유분이 너무 잘 컨트롤이 돼가지고 피부가 이제 윤기가 안 올라오는 거야 계속. 그래서 너무 푸석해 보여가지고 아직은, 근데 그날도 더웠거든. 근데 아직은 어쨌든 간에 글로우한 마무리를 해야겠다. 정말 막 완전 막 7, 8월 돼서 엄청 덥지 않은 이상 아직은 글로우를 해야겠구나 이런 생각이 들었어. 나 이거 이따 입고 나가려고 지금 아예 입고 찍고 있는데, 이따가 메이크업 다 하고 갈아입을 걸 그랬어. 막 땀날라 그래. 이거 엠버 컬러거든? 엠버 맞아? 25호 엠버 컬러인데 확실히 헤라 쿠션은 그 호수에 비해서 약간 밝은 느낌이 있어서 막 엠버 컬러 쓰니까 전혀 이질감 없이 피부에 완전 딱 맞는 느낌이다. 그리고 오늘은 그냥 이런 붉은기 커버도 그냥 이렇게만 하고 나갈게. 이게 회살침 계속 하고 있잖아. 근데 아직도 회차가 좀 남았거든. 왜냐면 이번에 진짜 이 흉터를 많이 좀 잡고 싶어서 하는 김에 딱 하려고 회차를 좀 많이 했단 말이야. 그래서 이걸 계속 하고 있는데, 처음에 할 때는 아픈 게 제일 스트레스였거든. 근데 계속 하다 보니까 이거를 거의 막 짧게는 3주 아니면 4주 간격으로 계속 받다 보니까 한번 하고 나서 얼굴이 막 이렇게 아사리판 나서 붉어지잖아. 붉어졌는데 이제 이게 좀 가라앉을만 하면 또 다음 회차 가서 받아야 되는 거야. 그럼 또 아사리판 나고, 이게 계속 반복이 되니까 이 붉은기가 계속 얼굴에 있다는 게 되게 스트레스더라고. 그래서 어쩔 때는 그냥 뭐
하고 나서도 마스크 안 쓰고 다녀도 뭐 사람들이 여드름 났나 보다 하겠지 막 이러면서 다행이기도 했는데, 또 생각하면 할수록 이 붉은기가 또 가리려고 해도 막 엄청 가려지지도 않고, 또 그걸로 완전 가리자니 베이스를 엄청 두껍게 해야 되고 이러다 보니까 그게 또 스트레스가 좀 꽤나 심하더라고요. 근데 옛날에 막 여드름 진짜 심했을 때는 막 이렇게 붉은기 많은 채로 다녔었는데, 그럼 그때는 도대체 어떻게 다녔나 몰라. 이거 3살쯤 하기 전에는 내가 이렇게 페인 흉터는 많았어도 한동안 여드름이 좀 안 나고 그러면서 이 피부 톤 자체는 되게 그냥 괜찮았다고 생각하거든. 근데 지금 이게 다 이렇게 붉은기로 덮이니까 좀 스트레스가 쌓이긴 한다. 하지만 어쩌겠어. 이겨내야지. 좋은 피부 되려면 이겨내야지. 파우더는 웨이크메이크 스테이 픽서 멀티컬러 파우더 페일 클리어를 써볼게. 근데 이게 괜찮은데 너무 불편해. 이렇게 덜어서 써야 되는 거라가지고 나는 그냥 이렇게 퍼프째로 이렇게 한 다음에 퍼프에 묻어 나온 이 양을 브러쉬로 이렇게 해가지고 이렇게 발라줘. 왜냐면 퍼프로 찍으면은 지금은 피부가 너무 건조해져서 그러면 안 돼. 내가 조금만 더 어렸으면은 그냥 막 그렇게 했을 텐데, 이게 확실히 그런 게 있어. 나이 먹으면은 나이 먹을수록 좀 이렇게 광나는 피부를 연출하잖아 보통. 그게 다 이유가 있다니까. 매트한 피부를 하잖아. 그러면은 진짜 너무 주름이 너무 부각돼가지고 나이 먹으니까 어쩔 수 없더라고. 그러니까 글로우한 피부 표현을 좋아하는 어린 친구들도 할 수 있을 때 매트한 피부 표현도 좀 해둬라. 그 다음에 아멜리 여백카롱 쉐이딩 2021호. 이거 아멜리에서 여백카롱이라고 나온 거거든. 요런 컬러고, 이렇게 하면은 브러쉬도 내장되어 있는 요런 컬러인데, 그냥 나왔다고 해가지고 궁금해서 사봤는데 괜찮거든? 컬러도 되게 은은하고 괜찮은데 가격이 좀 지나치게 비싼 거 아닌가? 이게 2만 얼마였단 말이야. 근데 그때 나 살 때는 또 무배도 아니어가지고 배송비도 또 따로 냈던 것 같단 말이지. 그러니까 그렇게 생각하면은 뭔가 너무 나쁘지 않아. 컬러도 되게 자연스러워가지고. 이게 이 쉐딩의 컨셉이 여기 이게 여백 이쪽 있잖아. 이쪽에 은은하게 쉐딩을 넣어줘가지고 여백을 줄여서 얼굴이 작아 보이게 한다, 이런 컨셉인데 정말 그런 컨셉대로 되거든? 되게 은은하게 이제 쉐딩이 싹 되는데, 그런 거는 괜찮지만 무배도 안 해주면서 가격이 지나치게 비싸다. 왜냐면 요즘 뭐 올영에 괜찮은 가격대 쉐딩이 너무 많으니까 이런 느낌? 오늘 그냥 이렇게만 해주고. 근데 지금 밖에 너무 시끄러워가지고 내가 지금 거의 창가에 붙어가지고 찍고 있단 말이야. 서가지고. 근데 이거를 올릴 수가 있을지 모르겠네. 너무 이렇게 소리가 막 들어와가지고. 아까 찍을 때 마음은 그냥 뭐 소리가 어떻든 화면이 어떻든 간에 이걸 어떻게든 오늘은 그냥 우당탕탕 올린다 이런 생각이었는데, 또 막상 계속 밖에서 소음 들리고 이러니까 이게 괜찮은 건지 모르겠어. 근데 어쨌든 지금 마음은 오늘 이거를 올려야겠다. 이 마음이 되게 커가지고 영상 퀄이 어떻든 간에 그냥 올려야 될 것 같긴 해. 근데 나는 약간 그런 게 있단 말이야. 그 완벽하지 않은 완벽주의가 뭔지 알아? 뭔가를 하는데 이거를 좀 더 이렇게 쓸데없는 작은 디테일에 되게 집중을 해가지고 그것 때문에 질질 끌어서 일을 완성을 잘 못해내는 약간 그런 성향이 있어서, 그냥 평소에 영상 만들 때도 솔직히 생각해보면 이제 구독자 입장에서는 물론 영상미 되게 좋고 막 편집 막 정말 재밌게 하고 막 완성도 있으면 좋겠지. 하지만 그거에 집착하느라고 막 업로드 텀이 너무 길어지는 것보다는 차라리 그냥 막 이렇게 날것의 영상이더라도 자주 올리는 게 좋을 것 같다는 생각이 든단 말이야. 그 정말 유튜버한테 관심이 있고 그렇다면. 근데 이제 나는 내가 그렇게 막 완벽하게 영상미 있게 편집을 막걸지게 하는 것도 아니면서 뭔가 괜히 막 폰트 뭐 하지? 자막 색깔 뭐 해야 되지? 막 이런 걸 막 고민하느라고 시간을 너무 잡아먹고 그런 거 고민하다가 지쳐서 나가 떨어지는 그런 스타일이었어가지고 이게 되게 안 좋다 생각이 들었어. 이거 롬앤 브로우 펜슬로 눈썹을 그릴게.
그래가지고 지금은 좀 약간 많이 내려놓으려고 하고 있어. 그냥 영상도 그냥 최대한 편집 잘하면 좋지만 너무 이렇게 집착하지 말아야지 그런 생각도 하고 좀 이렇게 편한 마음으로 하려고 하고 있거든. 그래서 전에도 내가 언제 겟레디에서 이런 얘기 했던 것 같은데 영상 찍을 때 말을 버벅대고 씹히는 게 너무 부담스러워가지고 원래는 나는 이제 편집하는 것보다 이렇게 영상을 찍는 거 자체를 좋아했는데 영상 찍는 거가 너무 부담스러워진 거야. 말이 너무 씹히고 내가 말을 너무 못한다고 느끼고 계속 막 자신감이 없어지고 자괴감이 드니까 그래서 막 못하다가 지금은 좀 많이 내려놓으려고 하고 있어. 근데 지금도 이런 뭐 편집 최소한으로 하는 영상 아닌 영상은 많이 버벅대고 하긴 하는데 그래서 처음 시작이 진짜 어려워. 여러분 안녕, 얘들아 안녕 이렇게 하는 게 어차피 나중에 편집할 때 보면은 맨 처음 했던 걸 쓰거든? 근데 하고 나서 뭔가 이상한 것 같아서 다시 하고 막 인사만 막 6, 7번 하는데 편집할 때는 꼭 그냥 처음 했던 걸 쓴단 말이지. 그러니까 그렇게 집착할 필요가 없는데 내가 걱정이 많은 스타일이라 그런가 봐. 나중에 편집할 때 써먹을 게 없으면 어떡하지 이런 생각을 너무 해가지고. 근데 오늘은 진짜 약간 지금 시간이 좀 없기도 하고 근데 어쨌든 오늘 꼭 영상을 찍고 올리고 싶잖아? 이제 그런 마음이 크다 보니까 아까 그냥 거의 막 카메라 켜자마자 물 흐르듯이 얘들아 안녕 막 이러면서 시작했는데 그게 더 나은 것 같기도 하고. 아까 애교살 뭐야 이거? 거울이 이거 떼면 되는구나. 이걸 아직도 안 떼고 있었네. 지금 이렇게 봤는데 거울이 너무 안 보여가지고. 잘 보이지? 애교살을 아까 빼먹었지 뭐야. 애교살을 꼭 해줘야 돼. 아니 근데 아까 자고 일어나서 유튜브 댓글 달린 거 봤는데 어떤 분이 나 아직 그분한테 대댓글은 못 달아드렸는데 뭐지? 얼굴 약간 이렇게 페인 부분에 지방만 넣고 눈밑지 하면은 더 잘생겨 보일 것 같다고 하시는 거야. 근데 정말 눈밑지는 계획이 있어. 계속 하고 싶었거든. 근데 원래 올해 지금 막 아까랜다. 막 초반에 올 초에 당장 막 하고 싶다 이런 생각이 있었는데 지금 내가 막 새살침을 계속 하고 있잖아. 그래서 얼굴을 계속 짓주무르고 있는데 그 눈밑지까지 하는 게 조금 너무 이제 부담스러울 것 같은 거지. 그리고 내 얼굴도 약간 이렇게 쉬는 시간이 있어야 될 것 같아가지고 일단은 이 새살침이 모든 회차가 다 끝난 다음에 하려고 지금 생각 중이거든. 그래서 아마 올 연말쯤이 아닐까 그런 생각을 하고 있고. 그리고 근데 내가 요즘 또 살 빼고 그래서 그런지 여기 이렇게 볼이 약간 페인 느낌이 있단 말이야. 근데 그냥 거울로 봤을 때는 또 괜찮은데 화면에 더 유난히 이렇게 나오거든. 그래가지고 그것 때문에 그렇게 달아주실 것 같은데 내가 그 얼굴에 지방 넣는 거는 별로 생각을 안 해봤거든. 근데 왜냐면 지방을 넣으려면 또 나의 어느 부위에서 지방을 빼야 되잖아. 그게 너무 무서운 거지. 넣는 것도 그렇다 치는데 일단은 빼는 게 너무 무섭다. 그래가지고 그거는 별로 생각을 안 해봤는데 그렇게 의견을 남겨주셔서 소중한 의견 감사합니다. 그 다음에 이거 릴리바이 레드 이거 아이라이너로 점을 찍어주겠어. 날이 왜 이렇게 더운 거야. 나는 이 비 오는 날이 더 싫은 게 특히 여름에 비 오면은 습해서 더 덥더라고. 그래서 나는 이 비 오는 게 너무너무 싫어. 근데 오늘 비가 오네? 뚜껑이 왜 이렇게 안 열리는 거야? 손에 지금 막 땀이 나서 그런가 봐. 지금 그렇게는 안 보이겠지만 지금 땀에 쩔어가고 있어가지고 점 찍을 때는 누구보다 신중하게 여기다가 이렇게 찍었어. 아까 쉐딩 넣었던 걸로 그냥 여기 눈두덩이만 한번 쓸어줄게. 근데 나는 요즘 그런 아이 메이크업을 거의 안 하잖아. 옛날에도 막 많이 안 하긴 했지만 옛날보다 더 안 하잖아. 옛날에는 막 섀도우도 하고 그랬던 것 같은데 그래서 이런 겟레디나 메이크업 영상을 볼 때 재미가 있을지 모르겠어. 근데 지금은 안 하고 싶어 그냥. 이렇게 그냥 깔끔한 느낌이 좋은 것 같아. 나는 좀 이렇게 색조가 많이 올라가면은 안 어울리는 타입인 것 같단 말이지. 그래가지고 이렇게 하고 그리고 또 이게 있더라고. 딘토 블러링 립 라이너 뮤트. 이게 왜 있지? 이걸 내가 샀나? 이렇다니까.
유튜버 병에 걸려가지고 이것저것 사는데 사놓은 거를 모아놓기만 하고 뭐가 있는지도 모르고 쓰지도 않아. 이게 아무튼 립 라이너라고 하니까 컬러가 입술 확장이 되게 자연스럽게 된다. 컬러가 여기 아랫니스를 이렇게 발라주고 윗니스도 약간 이렇게 오버립을 해주겠어. 아니 나 작년에 프라다에서 립밤이랑 이거 립스틱을 하나 사놨거든? 근데 1년이 돼도 이거 어딘가에 뒀다 써야지 이지랄 해놓고 집수키 넣어놓고 이게 있는 것조차 까먹고 있었던 거야. 그래가지고 이렇게 거의 1년이 다 돼서 이거 어디 여행 갈 때 면세에서 샀던 것 같은데 일단은 이거 립밤 이런 푸른색이고 이게 컬러 이름이 뭐야? 지금 내가 상품명도 자막을 안 달 거니까 너네들 말을 해줘야 되잖아. 이거 뭐냐면은 L001인 것 같아. 몰라. 그냥 더보기에 쓸게. 이런 파란색 프라다 립밤이야. 근데 이게 내 기억에 그냥 입술에 바르면은 약간 컬러가 붉어진다가 알겠는데? 근데 되게 부드럽네. 이 사용감이 되게 좋다. 근데 약간 이상한 맛이 느껴지는 것 같은데? 나쁘지 않아. 아니야, 좀 나빠. 아니야, 나빠. 이상한데? 아무튼 그 다음에 이거. 이거는 립스틱이라 컬러명을 말해줘야 되는데 요즘 왜 이렇게 B101이다. B101 이거 아마 매트 립인 것 같거든? 이런 컬러야. 근데 이거 되게 이쁘다. 이런 프라다 이렇게 써있는 것도 그렇고 은은하게 이렇게 격자 무늬 같은 게 막 들어있거든. 근데 어쨌든 지금은 립밤만 바른 상태니까 근데 되게 은은하게 핑크빛으로 올라오거든? 근데 어쨌든 간에 컬러를 위에다가 살짝 올려볼게. 이런 느낌으로. 오! 괜찮은데? 그 다음에 이거는 어퓨 과즙팡 글로시 젤리 하이라이터 핑크쉘인데 이것도 이렇게 팟 타입으로 된 하이라이터란 말이지. 크림 하이라이터. 근데 이게 원래 일본에 먼저 나왔다가 한국에도 나왔다 그랬나? 아무튼 그래서 얘도 그래서 한번 샀어. 오늘은 블러셔는 따로 안 하고 좀 이렇게 어쨌든 글로우한 타입을 썼으니까 여기 이쪽에다가 이 하이라이터를 좀 올려보고 싶어. 이렇게 올려주면은 이게 베이스 벗겨짐이 조금 있는데 베이스 좀 안 벗겨지게 최대한 이렇게 해주면은 되게 예쁘더라고. 이렇게 은은하게 정말 바셀린 광 같은 느낌이 나서 얘는 그래도 몇 번 써봤다. 영상에 올려서 보여주지 않았을 뿐 쫌쫌따리 써보고 있긴 했다는. 근데 이게 좀 여름에는 텁텁할 수가 있는 게 자칫하면은 이렇게 막 너무 기름진 것처럼 보일 수가 있어가지고. 그 다음에 머리를 좀 해야 되는데 이게 매직을 할 때 이제 막 볼륨 매직 많이 하잖아. 사람들도 너무 이렇게 머리 숨 죽는 거 싫어해서. 근데 나는 곱슬에 이렇게 머리가 이렇게 방방 뜨는 머리여가지고 난 최대한 조금의 웨이브도 없이 쫙 펴달라고 하거든. 근데 그러면은 문제가 이렇게 매직한 초반에는 머리를 만지는 게 조금 더 힘든 느낌이 들어. 그래서 이렇게 해가지고 어떻게 해야지 머리를 잘 만졌다는 얘기를 들을까? 원래는 그냥 나중에 조금 더 더워지면은 한 6월쯤에 하고 싶었는데 어쨌든 여행을 가야 되니까 여행 가서 아침에 막 고데기 하면서 머리 잘 안 펴지면 진짜 열받는단 말이야. 그래가지고 그냥 겸사겸사 했지. 그래서 지금 더워질 즈음에 했으니까
한여름까지는 좀 어떻게 비벼볼 수 있지 않을까. 그리고 난 또 희한하게 머리가 빨리 자라. 머리도 빨리 자르고 손톱도 빨리 자른단 말이야. 그래서 나는 지금도 손톱이 약간 좀 긴 상태인데, 나는 영상 찍을 때 손톱이 이렇게 막 긴 거를 참을 수가 없어. 내 스스로 참을 수가 없어가지고 원래 이렇게 좀 최대한 영상 찍기 전에는 짧게 자르는데, 지금 오늘 시간이 없어가지고 어제 잘랐어야 되는데 어제 그냥 누워있다 보니까 시간이 다 지나갔지 뭐야. 그래가지고 그냥 이렇게 하고, 이렇게 할까 그냥? 이렇게? 뭐 어떻게 만지는 것도 지금 안 될 것 같아. 두잉와 헤어 에센스를 조금만 발라서 이렇게 한 다음에 그냥 대충 나가야겠어. 오늘 어차피 프람이랑 두목 만나는 거거든. 그래가지고 대충 하고 나가면 될 것 같아. 근데 내가 일본 나 진짜 오랜만에 간단 말이야. 다음 주에 가는데 진짜 오랜만에 가. 거의 마지막으로 오사카 가족들이랑 갔던 게 코로나도 한참 전이니까 거의 한 7, 8년 된 것 같고, 도쿄는 거의 한 10년 넘은 것 같단 말이야. 도쿄는 2번인가 3번? 2번? 이렇게 갔었는데, 전에 진짜 어렸을 때 가고 그 이후로 가보질 않아가지고 도쿄는 뭐 거의 처음 가는 느낌인데, 일본에 내가 이제 잘 안 갔던 이유가, 일본을 나의 여행지로 선택하지 않았던 이유가, 그때 갔을 때는 이제 영어가 잘 안 통한다고 생각을 해서 되게 힘들었단 말이야. 힘들기도 하고, 그리고 가족들이랑 오사카 갔을 때는 아빠가 그래도 일본어를 좀 하셔가지고 이렇게 의사소통에는 크게 어려움이 없었는데, 이제 나 뭐 친구들이랑 그냥 따로 가기에는 영어가 잘 안 통한다는 생각 때문에 일단은 여행 난이도가 되게 높다고 생각했는데, 근데 또 들어보니까 한국말로 뭐 메뉴판이나 표시판 같은 거 엄청 잘 돼 있다고 그러더라고. 그래서 되게 난이도가 어렵지 않대. 그리고 또 하나의 이유가, 나는 이상하게 일본에서 먹었던 음식들 중에 되게 맛있게 먹은 음식이 별로 없어. 이게 일본도 어떻게 보면 많은 사람들이 미식 여행하러 가는 거잖아. 근데 나는 이렇게 일본 음식 별로 간이 안 맞고 좀 되게 막 별로 입에 안 맞더라고. 그래서 별로 이렇게 음식에 대한 기대가 없으니까 가고 싶다 이런 생각이 별로 없었는데, 뭐 어떻게 친구들이랑 가게 돼가지고 이번에 좀 다시 한번 맛있는 것도 좀 먹어보고 그러려고. 근데 아무튼 그래서 그런지 막 어디를 가고 싶다 막 그런 기대나 그런 생각이 별로 없는 상태야. 그리고 이제 남들은 다 막 엔저일 때, 막 800 얼마일 때 이럴 때 가는데, 나는 그럴 때는 처음 안 가고 있다가 이렇게 또 엔화가 높아졌을 때 굳이 기어간다. 근데 그나마 1000원 넘었었거든, 100엔이. 근데 나 그 트래블 월렛으로 환전 좀 해놨는데, 그 환전할 때는 뭐 900원대로 떨어져가지고 그나마 다행인데, 너무나 충격적이다. 갑자기 여행 앞두고 있는데 엔화가 막 오르는 거야. 그래서 너무나 빡이 쳤지만 어떡해, 그때 가기로 한 나의 잘못이지. 그래서 아까 그 두잉왑 에센스 발랐잖아. 그랬더니 또 약간 이렇게 좀 이렇게 촉촉해지면서 기름진 머릿결이 연출이 됐거든. 그럴 거면은 그냥 내 자연 기름으로 할걸. 머리 안 감았어도 되는데 감았다가 다시 이렇게 기름지게 만든다. 근데 하지만 또 내 그 유분과 이 스타일링 젠도 다르니까. 아니 근데 아까 이거를 초반에 했어야 되는데 까먹은 거야. 이거 리터니티 너티 아니고 리터니티, 이거 테라피 지압 패치인데 귀에다가 이렇게 하는 거거든. 이거 리터니티 그 뭐지? 율무팩 내가 진짜 잘 쓴단 말이야. 근데 그거를 내가 영상에서 한번 소개했더니 그거를 보시고 브랜드에서 이렇게 제품들을 이렇게 보내주셨거든. 그래서 이것도 그 중에 하나인데, 이거를 귀 뭐 여기나 이런 데다 붙이면은 지압이 되는 거야. 너무 신박하잖아. 그래서 이렇게 6개가 들어있거든. 이거를 아까 붙였어야 되는데 미리 붙여서 붓기를 뺐어야 되는데 내가 또 까맣게 잊고 있었다. 여기 이렇게 붙이면은, 여기다가 붙이면은 이게 붓기가 빠지는 그런 자리래. 그리고 여기는 약간 식욕을 억제해주는
그런 건데 이제 오늘은 이제 친구들 만나서 맛있는 거 먹어야 되니까 식욕이 억제되면 안 되거든. 그래가지고 여기는 안 붙이고 여기 귓볼에다만 양쪽으로 붙일게. 근데 내가 이제 막 자고 일어났을 때 생각보다 엄청 붓는 편이 아니거든. 그래서 이게 붓기가 아니고 그냥 나의 이제 얼굴 크기다라고 생각하면 되는데, 그렇게 붓기로 고생을 하지 않는 사람이라 그런지 모르겠는데 이거를 붙이고 나서 되게 막 붓기가 빠진다 이런 느낌은 잘 모르겠는데, 어쨌든 난 그냥 귀여워서 이거 귀 뚫은 거 같잖아. 이렇게 귀걸이 한 것처럼 이렇게 해가지고 붙일게. 근데 나는 이게 스티커잖아. 스티커여가지고 그냥 티나지 않을까? 이거 스티커인 거 티나지 않을까 그랬는데 보는 사람마다 귀 뚫었냐고 이렇게 물어보는 거야. 그래서 되게 이거 신박하다 이런 생각을 했어. 그래서 이거랑 다음에 이거 크리스탈 요것도 이제 2개를 같이 보내주셨는데 생각보다 괜찮은 거야. 이 지압 효과도 나쁘지 않은 것 같고, 솔직히 잘 모르겠지만 나쁘지 않은 것 같고, 이게 귀여워가지고 이거 있잖아, 내가 한 거. 그러니까 솔리드한 요거랑 크리스탈이랑 이 진주인 거까지 같이 이제 패키지로 돼 있는 요걸 또 이거는 또 내돈내산 해가지고 이렇게 쟁여놨어. 그래서 이렇게 붙이고 가겠다. 그리고 또 내가 올렸으면 좋겠네. 너희가 보고 싶은 영상 있으면 댓글로 많이 달아주고, 이렇게 오늘 좀 되게, 원래는 무슨 말을 해야 되지, 그 겟레디 찍기 전에 수다 떨 거리를 여기다 막 이렇게 적어놨는데 또 이 얘기를 안 하고 다른 얘기를 막 하는 거야. 즉흥적으로. 그래서 어쨌든 다음 또 겟레디 때 수다 떨 거리가 아직 이렇게 남아있다. 그래서 다음 겟레디도 빨리 올려보도록 하겠어. 근데 또 겟레디 올릴 때 뭐 나한테 뭐 궁금한 거 있으면은, 내가 이게 수다 떨어줬으면 좋겠다 싶은 그런 건덕지들 있으면은 댓글로 달아주면 겟레디 찍을 때 참고하도록 하겠어. 후라미 이 새끼 또 냈네. 암튼 그러면 나는 이제 진짜 나가보도록 할게. 모두들 좋은 하루 되고, 이제 오늘 올릴 거니까 주말 잘 보내고 안녕.